Thanks to producers Madhura Sridhar sir and Yash Rangneni sir, and a very big thanks throughout our life, మొత్తం లైఫ్ మొత్తంలో we will be thankful to మహేందర్ అన్న. ఏవో చిన్న చిత్క షార్ట్ ఫిలిమ్స్ చేసుకుంటూ యూట్యూబ్లో రిలీజ్ చేసుకుంటూ ఎవరో ఒకరు చూస్తారు, ఎప్పుడో ఒకసారి పిలుస్తారనే ఆశలతో ఉన్నప్పుడు సడన్గా ఇట్లా ఒక తెలంగాణ బేస్డ్ మూవీ తీస్తున్నారని తెలిసి వెళ్ళి కలిసి ఆడిషన్స్ ఇచ్చి చాలా మందిలో ఫైనల్గా సెలెక్ట్ అయ్యి వీ హ్యాడ్ ద వర్క్ షాప్. ఒక 1 month 20 days అట్లా వర్క్ షాప్ జరిగింది. ఆనంద్ దేవరకొండ హీరో అని అన్నారు. ఫస్ట్ డే వెళ్ళంగానే అరే విజయ్ దేవరకొండ బ్రదర్ అనుకున్నాం. విత్ ఇన్ 2 daysలో ఆనంద్ దేవరకొండ అవర్ బ్రదర్ అయిపోయిండు, మా బ్రదర్ అయిపోయిండు. సో వర్క్ షాప్లో నిజంగా ఎంత వి గాట్ కనెక్టెడ్ టు ఈచ్ అదర్. ఆ వర్క్ షాప్ జరుగుతున్న ప్రతిరోజు స్క్రిప్ట్ వర్క్లు, ప్రొడక్షన్ వర్క్లు ఇవన్నీ చేసుకుంటూ అందరు అంటున్నారు, ఇప్పుడు సినిమా చూసిన పెద్దవాళ్ళందరూ హీరో ఫ్రెండ్స్ బాగా చేసినారు, అండ్ ద బెస్ట్ కాంప్లిమెంట్ ఫ్రమ్ విజయ్ అన్న ఆల్సో, హీరో ఫ్రెండ్స్ భలే చేసినారు అని అన్నారు.